ఏందిరయ్యా ఏం చేస్తున్నా? మెట్ట మధ్యాహ్నం పైపుని చాకు తక్కువతున్నావా? తెగించి చూడరా, వంకరగా తెగుతుంది అది చూడు. మరి ఇంత దారుణమా? రెండు అంగుళాల పైపు లాగుంది ఏంటిది? మరి మా చిన్నగా ఉంది మా పైపు మీద. కోసేం చూడరా, కోసేం చూడరా అంట. చప్పట్లు చప్పట్లు, చిటికలు. అది అప్పుడు చూసారా ఫ్రెండ్స్, మా బాబాయ్ చివరాఖరికి ఆ చాకుతో పైపును కోయేసాడు, సాధించాడు ఎట్లయితేనే పట్టుదలతో. ఆఫర్ రే.